안녕하세요 오늘은 스팀 보트 퀸 32카운트 투월 로우 임프로버 레벨의 태그와 리스타트는 없어요 스텝 할게요 섹션 1 오른쪽 사선 앞으로 다이곤을 포드 스텝 스템프 힐 토 힐 왼쪽 사선 앞으로 스템프 힐 토 힐 K 스텝 오른쪽 사선 앞으로 포드 스텝 터치 왼쪽 사선 뒤로 백 터치 오른쪽 사선 뒤 백 터치 왼쪽 사선 앞으로 포드 스텝 터치 카운트 1 N 2 N 3 N 4 N 5 N 6 N 7 N 8 N 섹션 2 오른발 포드 스텝 왼쪽 4분의 1 턴 9시 방향 크로스 왼발 사이드락 리커버 크로스 오른쪽으로 사이드 비하인드 사이드 크로스 사이드락 리커버 크로스 카운트 1 N 2 N 3 N 4 N 5 N 6 N 7 N 8 섹션 3 왼쪽으로 바인 스텝 사이드 비하인드 사이드 크로스 사이드 오른쪽 4분의 1 턴 오른발 포드 스텝 왼발 포드 스텝 몬트레이 턴 사이드 포인트 오른쪽 4분의 1 턴 하면서 투게더 왼발 사이드 포인트 투게더 오른발 사이드락 리커버 크로스 카운트 1 N 2 N 3 N 4 N 5 N 6 N 7 N 8 섹션 4 왼발 룸발 박스 사이드 투게더 포드 스텝 끌고 가서 오른발 사이드 투게더 백 코스터 스텝 왼발 백 투게더 포드 스텝 포드락 리커버 오른쪽 4분의 1 턴 6시 방향 사이드 크로스 카운트 1 N 2 3 N 4 5 N 6 7 N 8 N 1 N 2 N 3 N 4 N 5 N 6 N 7 N 8 N 1 N 2 3 N 4 5 N 6 N 7 N 8 N 1 N 2 N 6 N 7 N 7 N 8 N 1 N 2 N 3 N 4 N 5 N 6 N 6 N 7 N 8 N 2 N 6 N 6 N 6 N 7 N 6 N N 1 N 2 N 3 N 4 N 1 N 2 N 3 N 4 N 5 N 6 N 7 N 8 N 1 N 2 N 3 N 4 N 5 N 6 N 7 N 8 N 1 N 2 N 6 N 7 N 8 N 1 N 2 N 3 N 4 N 5 N 6 N 7 N 7 N 8 N 6 N 7 N 8 N 1 N 2 N 2 N 3 N 4 N 6 N 7 N 7 N 8 N 7 N 8 N 1 N 2 N 2 N 6 N 7 N 7 N 8 N 7 N 7 N 8 N 7 N 7 N 8 N 1 N 2 N 2 N 6 N 7 N 7 N 8 N 7 N 8 N 7 N 7 N 8 N 7 N 8 N 7 N 7 N 8 N 7 N 7 N 8 N 7 N 8 N 7 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 N 8 N 7 & 8 1 & 2 3 & 4 5 & 6 7 & 8 & Thank you for watching.